มีทุกข์มีสุขอยู่ร่ำไป พระพุทธองค์ก็สอนให้เฮาเพิ่นได้ค้นพบหลักธรรมครั้งแรกในทางพระพุทธศาสนา ก็คืออริยสัจสี่ ก็คือเห็นทุกข์ก่อนคุณโยม ก่อนที่มีสุขก็รู้จักความทุกข์ก่อน ทุกข์ในที่นี้ก็คือทุกข์กาย ทุกข์กายทุกข์ใจ เมื่อกายเฮาร่างกายในวัยเกิดขึ้นมาเริ่มตั้งแต่วัยปฐมวัย มัชฌิมวัย ปัจฉิมวัย วัยสุดท้าย กะร่างกายเฮาก็เหี่ยวย่นย่นไปตามกาลตามเวลา บ่มีผู้ใดจีรังยั่งยืน เมื่อเฮามีชีวิตอยู่ เฮาก็บ่ประมาทในบุญกุศล อย่างเช่นเจ้าภาพมื้อนี้ เพิ่นก็มีวัตถุประสงค์เป้าหมายในการทำบุญ เพื่อบวชให้กับลูกกับหลาน เพื่อทดแทนคุณบิดรมารดา เพื่อบวชให้อุทิศส่วนบุญส่วนกุศลผู้มีอุปการะคนแก่เฮา บวชให้บุพการีชนที่ล่วงลับไปในตระกูลของเพิ่น เพิ่นก็เลยจัดกองบวช บวชอุทิศส่วนบุญส่วนกุศลไปให้ผู้ล่วงลับไปอีกประการหนึ่ง ประการสุดท้ายก็คือบวชเพื่อทดแทนคุณบิดรมารดา อุปัชฌาย์อาจารย์เจ้ากรรมนายเวรทั้งหลาย แผ่เมตตาไปให้สรรพสัตว์สรรพสิ่งทั้งหลายทุกสิ่งของที่เฮาเกิดมา ต่างคนก็เกิดมาก็มีกรรมของตนเอง กัมมะทานังวิภัชชติ กรรมดีเฮาทำดีก็ได้ดี กรรมบ่ดีเฮาทำบ่ดี ก็เป็นกุศลกรรม ก็กรรมในทางที่บ่ดี เฮาก็ขวนขวายในกุศลกรรม กรรมที่ดีๆ เพื่อสะสมไป ก็หาหนทาง หาเหตุ หาทุกข์ หาเป้าหมาย เพื่อหลุดพ้นความทุกข์ไปได้ ทุกคนเกิดมาก็สิบ่สุขอยู่ร่ำไป ก็สิบ่ทุกข์อยู่ร่ำไป เมื่อเฮาเห็นสัจธรรมความเป็นจริงของชีวิตของคน กะอย่างเช่นธรรมชาติ กะมีร้อน มีหนาว มีฝน ขวนขวาย มีหิว มีกระหาย อย่างที่เป็นต้น คนเฮาเกิดมาอยู่ในธาตุทั้งสี่ขันธ์ทั้งห้า ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม กะหมุนเวียนกันไป ก็ถือว่าเป็นโอกาสอัน